ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో ఈరోజు 12వ అధ్యాయం మొదలు పెట్టబోతున్నాం. భక్తి యోగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ కృష్ణ హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ మేడం నమస్తే అండి. నేను 9 దాకా చేసేసానండి క్విజ్. ఇందాక ఓపెన్ చేస్తుంటే నాట్ రిజిస్టర్డ్ అని వస్తుంది, అసలు ఓపెన్ అవ్వట్లేదండి. నాకేం చేయాలో తెలియట్లేదండి. తప్పు టైప్ చేస్తున్నారేమో చూడండి మాతాజీ. అసలు ఓపెన్ అవ్వట్లేదండి క్విజ్ ది. లింక్ ఓపెన్ చేస్తే ఓపెన్ అవ్వట్లేదు అంటే మాతాజీ ఏం జరుగుతుంది? ఓపెన్ అవ్వడం లేదంటే ఎగ్జాక్ట్ గా అంటే నాట్ 1 2 3 4 అండి, 1 to 18 దాకా క్విజ్ అని కనిపిస్తుంది, కానీ నాట్ రిజిస్టర్డ్ అని వస్తుందండి. నేను 9 దాకా చేసేసాను ఆల్రెడీ. 10th చేద్దామని పెట్టాను, ఓపెన్ అవ్వట్లేదండి. మీరు క్లాస్ లాస్ట్ లో క్వశ్చన్స్ ఏమైనా ఉంటే అడగండి, అప్పుడు చెప్తారు. అలాగేనండి. అది ఓకే మాతాజీ. అది ఒక్కొక్కసారి మరి లాగిన్ ఏమైనా మీరు తప్పు లాగిన్తో ఎంటర్ అవుతున్నారా? అది చూడండి. ఒక్కొక్కసారి కొంతమంది లాగిన్ పని చేయకపోతే మళ్ళీ రిజిస్టర్ చేసుకుంటూ ఉంటారు. మీకు అలా 2 లాగిన్స్ ఏమైనా ఉన్నాయేమో పొరపాటున. మీరు ఒకసారి లాగిన్ పని చేయలేకపోతే రిజిస్ట్రేషన్ చేయలేదనుకుని మళ్ళీ రిజిస్టర్ చేసుకుని ఉండొచ్చు, డిఫరెంట్ నేమ్తో డిఫరెంట్ పాస్వర్డ్తో. సో అందుకని అది కూడా చెక్ చేసుకోండి. సో మేబీ ఒక లాగిన్తో 9 కంప్లీట్ చేస్తుంటారు, ఇప్పుడు వేరే లాగిన్తో లాగ్ అయి ఉంటారు. అందుకని అది సిస్టమ్కి తెలియదు కదా 2 మీరే అని. సెపరేట్ లాగిన్స్ సెపరేట్ అనుకుంటున్నారు. అది అందుకని మళ్ళీ ఎట్లా ఓపెన్ చేయాలండి? ఒకవేళ నేను రెండో దాంట్లో ఎట్లా ఓపెన్ చేయాలండి? అది మీరు 2 లాగిన్స్ మరి ఏది పెట్టుకున్నారో చూడాలి మాతాజీ. మీరు యూజర్ నేమ్ సేమే పెట్టుకున్నారో డిఫరెంట్ పెట్టుకున్నారో అది మీకే తెలియాలి. మరి ఒక్కొక్కసారి అలా మిస్టేక్గా మళ్ళీ లాగిన్ క్రియేట్ చేసుకుని ఆ లాగిన్లో మీరు 9 చేసి ఉండొచ్చు, ఇప్పుడు వేరే లాగిన్లో లాగిన్ అయి ఉండొచ్చు. అది అలాగే, అది ట్రై చేసి. ఓకే. హరే కృష్ణ.
సో 12వ అధ్యాయం భక్తి యోగం. భక్తి యోగంలో మరి భక్తి యోగం 7-12 దీంట్లో 12th చాప్టర్ లాస్ట్ చాప్టర్ ఆఫ్ భక్తి యోగాలో ఈ అధ్యాయం పేరే భక్తి యోగం. చిన్న అధ్యాయం అయితే చాలా ముఖ్యమైన అధ్యాయం. మొట్టమొదటిగా ఇది అర్జున ఉవాచతో ప్రారంభం. 11th చాప్టర్లో విశ్వరూప సందర్శన యోగం చూసాము. సో ఈ చాప్టర్లో భక్తి యోగం చూద్దాం. సో భగవంతుడు ఆ విశ్వరూపాన్ని చూపించిన తర్వాత చివరికి ఇప్పుడు భక్తి యోగం గురించి చెప్పడం ప్రారంభించారు. అర్జున ఉవాచ లాస్ట్ టైం చెప్పారు మత్కర్మ కృన్ మత్పరము, నా కోసం కర్మ చెయ్యి, అన్ని కూడా నాకు సమర్పించి అని చెప్పారు. సంగవర్జిత మత్కర్మ కృన్ మత్పరము, అంటే అటాచ్మెంట్ లేకుండా. సంగవర్జిత అంటే రాగద్వేషాలు, సంగత్వం లేకుండా, అంటే అటాచ్మెంట్ లేకుండా. అర్జున ఉవాచ. సో భక్తి యోగం అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ ఏవం సతతయుక్త ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమాః. సో ఎల్లప్పుడూ ఎవరైతే సతతము యుక్తులై ఉంటారో భక్త త్వాం, నీ యొక్క భక్తిలో, ఉపాసన పర్యుపాసతే, ఇలా దివ్యమైనటువంటి ఆరాధనతో నీ పట్ల ఎవరైతే భక్తితో ఎల్లప్పుడూ యుక్తులై ఉంటారో, ఆ తర్వాత ఏ చాప్యక్షరం అవ్యక్తం, ఎవరైతే అక్షరమైన అవ్యక్తాన్ని ఆరాధిస్తూ ఉంటారో, తేషాంకి, వీళ్ళల్లో ఎవరు యోగ విత్తములు, యోగ పరిపూర్ణులు. సో ఎప్పుడు నీ భక్తిలో ఉంటూ నిన్ను దివ్యమైన శ్రద్ధతో ఉపాసన చేసేవాళ్ళు, అలాగే అంటే భక్తి మార్గంలో భగవంతుణ్ణి ఆరాధించేవాళ్ళు, ఇలా అక్షరం అంటే నాశనం లేని బ్రహ్మతత్వాన్ని ఆరాధించేవాళ్ళు. ఈ 2 మార్గాల్లో ఎవరు ఎక్కువ యోగ పరిపూర్ణుడు. దీనిని బట్టి మనకి ఏమర్థమవుతుందంటే బ్రహ్మము, పరమాత్మ, భగవంతుడని 3 రకాలుగా భగవంతుణ్ణి ఆరాధించవచ్చు. సో బ్రహ్మము అంటే ఇలా భగవంతుడి యొక్క కాంతి అని చెప్పుకోవచ్చు. ఆ తర్వాత పరమాత్మ అంటే ఈ అందరిలో ఉన్న పరమాత్మగా కొందరు ఆరాధిస్తే, భగవంతుణ్ణి ఆయన ఈ రూపంలో ఆరాధించే వాళ్ళు 3 రకాలుగా ఉన్నారు అని ఈ శ్లోకంలో చెప్తున్నారు. సో ఇక్కడ భాష్యంలో ఇంకా ఏమైనా చెప్పారేమో చూద్దాం. సో ఇలా కొందరు సాకార నిరాకార విశ్వరూపం, ఎంతో మంది రకరకాలుగా ఉంటారు వాళ్ళ యొక్క దీనిని బట్టి అని చూసాం కదా. భగవంతుడు ఇంతకు ముందే వివరించారు. అంటే కొంతమంది సాకారంగా, కొందరు నిరాకార తత్వంలో ఇలా ఆరాధిస్తూ ఉంటారు అని. ఈ పద్ధతుల్లో భక్తి యోగం ఎక్కువ ఉత్కృష్టమైందని మనకి ఈ అధ్యాయంలో అర్థమవుతుంది అని చెప్తున్నారు. అంటే భగవంతుడి యొక్క సాహచర్యాన్ని, సన్నిహిత సాహచర్యాన్ని మనం కోరుకున్నట్లయితే ఆ భక్తి మార్గాన్ని స్వీకరించడం ఇంకా ఉత్తమం అని చెప్తున్నారు. భక్తి యోగం ద్వారా భగవంతుని ప్రత్యక్షంగా సేవించే వాళ్ళు సాకారవాదులు అని ఇక్కడ కొంత దాని గురించి చెప్తూ, సో భక్తి యోగం పరతత్వానుభూతికి మరి ఎన్నో మార్గాలు ఉన్నాయి, కానీ భక్తి మార్గం అన్నిట్లోకి ఘనమైందని ఒక రకంగా ఈ భగవంతుడు కూడా ఈ అధ్యాయంలో చెప్తున్నారు. ఈ భక్తి యోగం ప్రత్యక్ష మార్గమే కాకుండా భగవంతుడి సాహచర్యాన్ని పొందటానికి సులభమైన మార్గం కూడా అని చెప్తున్నారు. ఇక మరి జీవి ఆధ్యాత్మిక స్ఫులింగమే గాని దేహం కాదు, మరియు పరతత్వము ఆధ్యాత్మిక సంపూర్ణ తత్వం అని భగవంతుడు మనం 2nd చాప్టర్లో చూసాం కదా. మనం ఈ దేహం కాదు ఆత్మ అని పరతత్వం అంటే ఈ ఆత్మ యొక్క నిత్యతత్వం, సచ్చిత్తానంద తత్వమే పరతత్వం అని 2nd చాప్టర్లో చూసాం. అలాంటి జీవుడు సంపూర్ణ తత్వపు అంశ కాబట్టి తన శ్రద్ధ అంతా కూడా సంపూర్ణ తత్వం వైపుకే మళ్ళించాలి అని భగవంతుడు చెప్పారు. మనం 2nd చాప్టర్లో
చూసాం. ఎందుకంటే ఆత్మ సంపూర్ణం కాబట్టి ఆ సంపూర్ణ తత్వం ఏమిటో తెలుసుకోవాలి గాని ఈ మాయ నుంచి బయటపడాలి, ఈ భౌతిక మాయ నుంచి అని. సో చివర్లో మనిషి గనక భగవంతుణ్ణి స్మరించినప్పుడు ఆధ్యాత్మిక లోకానికి వెళ్ళగలమని 8th చాప్టర్‌లో చూసాం. కాబట్టి ఎప్పుడు భగవంతుని గురించి తలుచే మనిషి యోగులందరిలోకి కూడా పూర్ణతముడు అని 6వ అధ్యాయంలో గూడా యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మన అని అంటారు. యోగులందరిలో కూడా ఎవరైతే నన్ను మనసులో ఎప్పుడు ఉంచుకుంటారో వాళ్ళు ఉత్తములు అని చెప్పారు. 6th చాప్టర్ చివర్లో అష్టాంగ యోగం అంతా చూసిన తర్వాత లాస్ట్‌లో చెప్పిన మాట ఇదనమాట. ఎందుకంటే నెక్స్ట్ చాప్టర్ నుంచి భక్తి యోగం స్టార్ట్ కాబట్టి అక్కడ ఆ రకంగా ముందే నాంది పలికారు భక్తి యోగానికి. యోగులందరిలోకి కూడా మనస్సు ఎవరైతే నా మీద నిలుపుతారో వాళ్ళు ఉత్తములు. సో అనగా శ్రీకృష్ణుడి రూపం నందే అందరూ కూడా అనురక్తిని కలిగి ఉండటం మనకు అవసరం. అదే అత్యున్నత ఆధ్యాత్మిక అనుభవం అంటున్నారు. అయితే కొంతమందికి ఆ నిరాకార పద్ధతిలో కూడా ఇంట్రెస్ట్ ఉండొచ్చు. సో వాళ్ళు కూడా వీళ్ళిద్దరిలోకి ఎవరెక్కువ యోగ పరిపూర్ణులు అని అర్జునుడి ప్రశ్న అన్నమాట. మరి అర్జునుడికి భగవంతుడి రూపం మీదే భక్తి ఉంది కాబట్టి అర్జునుడికి తెలుసుకోవాలనుంది. ఎందుకంటే తను ఆయన రూప సహితుడిగా ఆయన పట్ల భక్తిని పెంచుకున్నాడు కాబట్టి. కాబట్టి ఈ పద్ధతి నా పద్ధతి బెటరా? అది బెటరా? అనే క్వెషన్ కూడా అందుకు అడిగి ఉండొచ్చు అని చెప్పి ఇక్కడ భాష్యంలో అంటున్నారనమాట. అయితే భగవంతుడు ఏం సమాధానం చెప్తున్నారు? శ్రీ భగవానువాచ మయ్యావేశ్య మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్తతమా మతాః. మయ్యావేశ్య మనో ఏ మాం. సో నా యొక్క మనస్సును నా మీద ప్రవేశపెట్టి నిత్యము యుక్తులై నన్ను ఈ విధంగా ఆరాధించే వాళ్ళు ఉపాసతే అంటే ఆరాధించడం, అర్చించడం. శ్రద్ధయా పరయోపేత అంటే ఎంతో దివ్యమైన శ్రద్ధతో కూడిన వారై తే వాళ్ళు మే నా చేత యుక్తతమ యోగంలో పరిపూర్ణులని నా యొక్క అభిప్రాయము. కాబట్టి నా రూపంలో నా మనస్సును లగ్నం చేసి మయ్యావేశ్య నాయందు స్థిరంగా మనస్సును లగ్నం చేసి ఇలా నిత్యము కూడా ఎంతో శ్రద్ధతో నన్ను ఉపాసన చేసేవాళ్ళు వాళ్ళు యుక్తులని నా యొక్క అభిప్రాయము అని అంటున్నారు. సో తన శ్రద్ధతో మనస్సును తన మీద పెట్టి ఆ రకంగా తను ఆరాధించే వాళ్ళు ఎంతో యుక్తులని నా అభిప్రాయము. ఏత్వక్షరమనిర్దేశం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవ సర్వభూతహితే రతాః. అలాగే ఎవరైతే ఈ అక్షరం అంటే నాశనం లేని అనిర్దేశం అంటే అనిర్వచనీయమైన డిఫైన్ అంటే ఇది అని చెప్పడానికి నిర్వచించడానికి వీలు లేనిది, అవ్యక్తము అవ్యక్త స్వరూపమైనది ఎవరైతే దీనిని ఉపాసన చేస్తారో ఆరాధిస్తారో అంటే ఏంటి అక్షరతత్వం ఈ బ్రహ్మతత్వాన్ని వివరిస్తున్నారనమాట. ఎలాంటిది ఈ బ్రహ్మతత్వం అంటే అక్షరం నాశనం లేనిదంటే ఇంద్రియాతీతమైనదని ఇక్కడ అర్థం. అనిర్దేశం అంటే మనం వివరించడానికి వీల్లేంది అనిర్వచనీయమైనది ఆయన అవ్యక్తమైనది ఆయన బ్రహ్మాన్ని ఉపాసించేసే వాళ్ళు సర్వత్రగమ చింత్యంచ అంటే సర్వత్రా కూడా సర్వవ్యాపకమైన ఆ బ్రహ్మతత్వం అచింత్యం అంటే మన ఊహకందనిది, కూటస్థం అంటే మార్పు లేనిది, అచలం నిశ్చలమైనది కదలిక లేనిదంటే ఇక్కడ నిశ్చలమైనది,
ధ్రువం, స్థిరమైనది. సో ఇదంతా కూడా ఈ క్యారెక్టరిస్టిక్స్ లక్షణాలన్నీ కూడా దీనిని గురించి చెప్తున్నారు. దేని గురించి? బ్రహ్మతత్వం, నిరాకార బ్రహ్మతత్వం ఎలా ఉంటుంది అంటే ఇంద్రియాతీతం, అనిర్వచనీయం, అవ్యక్తం, తర్వాత సర్వత్రగమచింత్యం అంటే సర్వవ్యాపకం, అగమచింత్యం అంటే సర్వత్రగమ అంతటా ఉంది, అచింత్యం మన ఊహకందనిది, సన్నియమ్యం కూటస్థం మార్పు లేనిది, అచలం మరి కదలిక నిశ్చలమైనది, ధ్రువమైనది. సో అటువంటి బ్రహ్మతత్వం ఈ క్యారెక్టరిస్టిక్స్ లక్షణాలన్నీ మనకి ఏం గుర్తు చేస్తున్నాయి? ఇవన్నీ కూడా భగవద్ లక్షణాలే. కాబట్టి నిరాకార తత్వం కూడా భగవంతుడి ప్రతిరూపమే. కాబట్టి అవే లక్షణాలు ఈ బ్రహ్మతత్వానికి కూడా ఉన్నాయి. దీనిని ఆరాధించే వాళ్ళు సన్నియమ్యేంద్రియ గ్రామం అంటే ఇంద్రియాలన్నిటినీ కూడా నిగ్రహించి సర్వత్రా సమబుద్ధయ అందరి పట్ల సమబుద్ధితో ఉంటూ, అంటే ఒకళ్ళంటే ఇష్టం ఒకళ్ళంటే ఇష్టం లేదని లేదు, శత్రువని లేదు, మిత్రుడని లేదు, అందరినీ సమంగా చూడగలిగిన వాడు. సర్వత్రా సమబుద్ధయ, ఎల్లప్పుడూ సమబుద్ధియే. ఒకప్పుడు మంచి బుద్ధి సమబుద్ధి, ఇంకొకప్పుడు సమత్వం లేని బుద్ధి కాదు, ఎప్పుడూ అదే సమత్వంతో ఉన్నవాళ్ళు. తే ప్రాప్నువంతి, వాళ్లకు ప్రాప్తం అవుతుంది. ఎవరు? మామేవ, నేనే వాళ్లకు ప్రాప్తం అవుతాను, వాళ్ళు నన్నే ప్రాప్తించుకోగలుగుతారు, పొందగలుగుతారు. సర్వభూత హితే రతః, అన్ని భూతాలు అంటే జీవరాశులు, అన్ని జీవరాశుల హితంలో మంచిలో రతే ఆనందాన్ని పొందుతారు. అంటే వాళ్ళు ఎలాంటి వాళ్ళు అంటే మరి అన్ని జీవరాశులు మంచి వాళ్ళకి ఆనందం కలిగిస్తుంది. ఈ రోజుల్లో మనం ఎలా ఉంటున్నాము? మన మంచి జరిగితే చాలా ఆనందం, అవతల వాళ్ళు ఎలా ఉన్నా పర్వాలేదు. ఇంకా కొంత దూరం వెళ్ళాము అంటే మన మంచి సంగతి అలా ఉంచి అవతల వాళ్ళకి మంచి జరిగితే సహించలేని స్థితి కూడా కలుగుతుంది. కానీ వీళ్ళు ఎలాంటి వాళ్ళు అంటే అందరి మంచిలోనూ వాళ్ళు ఆనందాన్ని పొందుతారు. సర్వభూత హితేరత, సమస్త మానవాళి యొక్క అన్ని జీవరాశుల మంచిలో వాళ్ళ ఆనందాన్ని పొందుతారు అని చెప్తున్నారు. సో ఈ ఇంద్రియాతీతం, సర్వవ్యాపకం, అచింత్యం, మార్పు లేనిది, స్థిరమైనది, అచలం అంటే నిశ్చలమైనది, కదలంది అంటే నిశ్చలంగా ఉండేది అయిన అవ్యక్త తత్వం అంటే ఈ నిరాకార తత్వం బ్రహ్మతత్వం సర్వేంద్రియ నిగ్రహం వల్ల ఇంద్రియాలన్నిటినీ నిగ్రహించుకోవడం మరియు సర్వుల ఎడ సమభావంతో సంపూర్ణంగా ఉపాసించి సర్వభూత హితులైన వారు సైతము చివర్లో నన్ను పొందుతారు అని చెప్తున్నారు. దేవదేవుడైన శ్రీకృష్ణుడిని ప్రత్యక్షంగా పూజించకపోతే అలా పరోక్ష మార్గంలో సాధించాలని అనుకునే వాళ్ళు కూడా ఆ భగవంతుణ్ణి చేరగలరు. ఎలా అంటే వాళ్ళు ఈ బ్రహ్మతత్వాన్ని ఆరాధిస్తూ ఇంద్రియ నిగ్రహణతో అందరి పట్ల సమభావంతో అందరి క్షేమంలో సంతోషించే వాళ్ళు, ఆ భావాలతో ఉన్న వాళ్ళు నన్ను తప్పకుండా అంటే ఆ నిరాకార భావంలో ఇలాంటి జ్ఞానంతో ఉన్న వాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు. బహుజన్మల పిదప జ్ఞాని బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. 7వ అధ్యాయంలో 19వ శ్లోకం ఇది. ఏమంటున్నారు? ఎన్నో జన్మల తర్వాత జ్ఞాని అయిన వాడు వాసుదేవుడే సర్వస్వం అని తెలిసి నన్ను వేడుకుంటున్నాడు. వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ, అలాంటి వాళ్ళు చాలా అరుదు అని చెప్తున్నారు. సో ఎన్నో జన్మల తర్వాత ఆ సంపూర్ణ జ్ఞానం వచ్చిన తర్వాత భగవంతుణ్ణి శరణు వేడటానికి కూడా అంతటి పుణ్యం ఉండాలన్నమాట. ఎన్నో జన్మల ఆ పుణ్యము ఆ జ్ఞానము. కాబట్టి ఇక్కడ చెప్పినట్లుగా ఈ శ్లోకంలో భగవంతుణ్ణి చేరాలి అనుకుంటే ఇంద్రియ నిగ్రహము, సర్వులకు సేవను చేకూరుస్తూ సర్వజీవుల హితకార్యంలో నియుక్తుడు కావలసి ఉండును. కాబట్టి అందరూ భగవంతుణ్ణి చేరవలసిందే, లేని ఎడల పూర్ణానుభవానికి ఆస్కారం లేదు. అలాంటి భగవానుడికి సంపూర్ణ శరణాగతిని పొందడానికి మనిషి మరి ఈ తీవ్ర తపస్సు భక్తిభావంతో కానీ లేదంటే ఈ రకమైన జ్ఞాన మార్గంలో వెళ్తూ భక్తిని ఆ రకంగా పొందడం, ఇంద్రియ నిగ్రహంతో
సర్వులకు సేవలు చేస్తూ సర్వజీవుల హితకార్యాల్లో నియుక్తుడు కావాలి. అందరి మంచికి ఉపయోగపడేటట్లు ఉండాలి. అందులో ఆనందాన్ని పొందాలి. కాబట్టి మన ఆత్మదర్శనమైన పరమాత్మ దర్శనమైన కావాలి అంటే ఆత్మ సాక్షాత్కారం కానీ పరమాత్మ సాక్షాత్కారమైన దర్శనం, శ్రవణం, ఆస్వాదనం, కర్మల వంటి ఇంద్రియ కర్మల నుంచి మనిషి విరమించాలి. అంటే ఇంద్రియ ప్రలోభాల నుంచి మనం బయటపడాలి. ఆ సమయంలో భగవంతుడే సర్వత్రా ఉన్నాడనే ఎప్పుడైతే ఇంద్రియ ప్రలోభాల నుంచి బయటపడతామో సర్వత్రా భగవంతుడున్నాడు అనేటటువంటి అవగాహన మనకు కలుగుతుంది అని చెప్పి చెప్తున్నారు. అలాంటి ఇంద్రియ ప్రలోభం నుంచి బయటపడ్డప్పుడు భగవంతుడే సమస్తము, ఆయన అంతటా ఉన్నాడనే అవగాహన వస్తుంది. ఈ సత్య దర్శనం తర్వాత ఇక అతడు ఏ జీవిని ద్వేషించడు. ఎప్పుడైతే భగవంతుడు సర్వత్రా ఉన్నాడనే అవగాహన వస్తుందో మరి అప్పుడు ఎప్పుడైతే ఇంద్రియాలను కంట్రోల్ చేసుకుంటామో భగవంతుడు సమస్తంలోనూ ఉన్నాడని అండర్స్టాండింగ్ వస్తుంది. అలాంటి అవగాహన వచ్చినప్పుడు ఇక అంటే అదే సత్య దర్శనం. ఆయన సమస్తంలోనూ ఉన్నారు, ఎక్కడ చూసినా అన్నీ కూడా బయట లోపల క్షేత్రజ్ఞ యోగంలో చూస్తాం. నువ్వు చూసే ఏదైనా సరే ఈ ప్రపంచంలో అంత బహిరంతశ్చ అంటారు. బాహ్యంలోనూ అంత లోపల కూడా భగవంతుడున్నాడు. నువ్వు ఏదైనా నీకు ఆకారం కనిపిస్తుంది అంటే అది క్షేత్రజ్ఞుల కలయికయే అంటారంటే క్షేత్రం అంటే శరీరము, అది కూడా భగవంతుడే. ఎందుకంటే పంచభూతాలతో తయారు చేయబడింది. పంచభూతాలు ఎవరు అంటే భగవంతుడే. అలాగే లోపల ఉన్నటువంటి ఆత్మ కూడా భగవంతుడే. అది క్షేత్రజ్ఞ కలయికయే అన్నమాట చూసాం. సో అలా ఆ సత్యాన్ని తెలుసుకున్న తర్వాత ఏ జీవిని కూడా మనం ద్వేషించలేము. ఇది ఎలా తెలుసుకుంటాడు అంటే భగవంతుడు సమస్తంలోనూ ఉన్నాడు సర్వత్రా అనే అవగాహన. ఈ అవగాహన ఎలా వస్తుంది అంటే ఎప్పుడైతే ఇంద్రియాలను కంట్రోల్ చేసుకుంటామో మనకి అవగాహన వస్తుంది. సో అన్నిటికీ మరి కావాల్సింది ఏమిటి అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవడం, కోరికలను తగ్గించుకోవడం. ఆ తరువాత అక్కడి నుంచి మనం ఈ మార్గంలోకి వెళ్ళగలుగుతాం. మనకి ఇక అప్పుడు ఏ జీవిని కూడా మనం ద్వేషించడం, సమత్వంతో ఉండగలుగుతాం. కోరికలను తగ్గించుకున్నప్పుడు ఆ రకంగా ఈ బాహ్య తోడుగే కాకుండా ఆత్మని చూడగలుగుతాము. లేదు అంటే ఈ అండర్స్టాండింగ్ లేనప్పుడు ఇక మనకి జంతువుకి భేదమే ఉంది అని చెప్పి చెప్తున్నారు. అయితే ఈ బ్రహ్మతత్వాన్ని ఫాలో అవడం కొంచెం కష్టం అని కూడా నెక్స్ట్ శ్లోకంలో చెప్తారనమాట. మనస్సు నా మీద పెట్టి ఉంచిన వాళ్ళు, తర్వాత ఈ బ్రహ్మతత్వాన్ని ఫాలో అయ్యే వాళ్ళు ఇంద్రియ నియంత్రణ ద్వారా అందరి పట్ల సమభావంతో అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. అయితే ఈ తత్వం అంత ఈజీ కాదు. మరి కాన్సన్ట్రేషన్ ఇదంతా మరి అందరికీ సాధ్యపడదు. ఏం చేస్తున్నాం అంటే ఏదో ధ్యానం అంటాము, అది కరెక్ట్ అయిన ధ్యానమో కాదో మనకే తెలీదు. కాబట్టి కొంచెం అంత ఈజీ మార్గం కాదు అని చెప్తున్నారు. క్లేశోధిక తరస్తేషాం అవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతి దుఃఖం దేహవద్భిరవాప్యతే. పరమ పురుషుడి యొక్క అవ్యక్త నిరాకార తత్వం ఎలా ఉంటుంది అంటే మనస్సు ఆయన యొక్క అవ్యక్త తత్వం, ఈ నిరాకార తత్వం పట్ల ఆసక్తి ఉన్న వారికి పురోగతి చాలా కష్టం. అవ్యక్తాహి గతి దుఃఖం అంటే ఈ మార్గం అంత ఈజీ కాదు. దేహవద్భిరవాప్యతే, ఈ దేహదారులకు ఇది కొంచెం కష్టమైన మార్గం. నిరాకార తత్వం పట్ల ఆసక్తి ఉన్న వాళ్ళకి పురోగతి చాలా కష్టం. ఈ విధంలో పురోగతి సాధించడం దేహదారులకు కొంచెం కష్టం అని చెప్పి చెప్తున్నారు. ఎందుకంటే ఈ కాన్సన్ట్రేషన్ అవి అందరికీ కూడా సాధ్యపడే విషయాలు కాదు కాబట్టి.
ఓకే. సో, భాష్యంలో ఏం చెప్తున్నారో చూద్దాం. పరమ హ్మ్. సో, భగవంతుడి అవ్యక్త తత్వంలో ఆసక్తి ఉన్న వాళ్ళకు పురోగతి అనేది చాలా క్లేశకరం. అంటే చాలా కష్టం. హ్మ్. క్లేశోధికతర క్లేశం అధికతర చాలా ఎక్కువ కష్టం. తేషాం వాళ్లకు అవ్యక్తం నందు ఆసక్త చేతసాం ఆసక్తి ఉన్న వాళ్లకు అని చెప్తున్నారు. అవ్యక్తం చాలా గతి అందులో ప్రగతి దుఃఖం క్లేశకరంగా ఉంటుంది. కష్టంగా ఉంటుంది. దేహవద్భిర వాప్యచే అంటే దేహదారులు దాంట్లో కొంచెం కష్టాన్ని పొందుతారు అని చెప్తున్నారు. సో, ఈ జ్ఞానయోగం, భక్తి యోగం వీటి మధ్య గల భేదం ఏమిటో ఇక్కడ మనకి చక్కగా వివరించారనమాట. సో, భగవంతుడి యొక్క అచింత్య అంటే మన ఊహాతీతమైనటువంటి మన ఆలోచనకు అందనిది అవ్యక్తము, నిరాకార తత్వము ఈ మార్గాన్ని అనుసరించే వాళ్ళు జ్ఞానయోగులని వాళ్ళని పిలుస్తున్నారు. అయితే భక్తి భావంతో ఆ భక్తిలో నిమగ్నమై ఉన్న వాళ్ళను భక్తి యోగులని పిలుస్తున్నారు అంటున్నారు. ఈ జ్ఞానయోగం, భక్తి యోగం మధ్య డిఫరెన్స్ ఏమిటో ఇక్కడ చూస్తున్నాం. చివరికి మనుషులంతా కూడా ఒకే లక్ష్యానికి వస్తారు. మనం ఫైనల్‌గా చూస్తే భక్తి యోగంలో మనం శుద్ధ భక్తుల లక్షణాలు ఇప్పుడు ఈ 12th చాప్టర్‌లో చూస్తాం. అవి ఆ తర్వాత 14th చాప్టర్‌లో జ్ఞానయోగంతో వాళ్ళనేమంటారు? స్థితప్రజ్ఞులు అంటారు వాళ్ళని. ఆ స్థితప్రజ్ఞుల లక్షణాలు 14వ అధ్యాయంలో చూస్తాం. ఈ 2 కూడా ఒకే రకమైన లక్షణాలు. కాబట్టి ఇక్కడ ఏ మార్గంలో వెళ్ళినా కూడా చివరికి ఆ మెంటాలిటీలోనే సెట్ అవుతాం ఎవరమైనా. అయితే ఏ మార్గం ఈజీ అన్నది చెప్తున్నారు. అదే ఇక్కడ కూడా చెప్తున్నారు. చివరికి ఆ మెంటాలిటీలోకి వెళ్ళి చివరికి భగవంతుడి మీద మైండ్‌ని లగ్నం చేయగలుగుతాము. కాబట్టి అదే భక్తి. అంటే నిశ్చలంగా మనస్సును, బుద్ధిని కూడా ఆయన మీద పెట్టగలిగినప్పుడే అదే నిజమైనటువంటి భక్తి. ఇక్కడ మనం అది కూడా చూస్తాం. భక్తికి నిర్వచనం ఏంటి? అలాంటి అనన్య భక్తి అది టాప్ మోస్ట్ స్టేజ్ అన్నమాట భక్తికి. ఆ స్టేజెస్ కూడా ఇప్పుడు ఈ భక్తి యోగంలో భగవంతుడు ఎక్స్‌ప్లెయిన్ చేస్తారు. కాబట్టి అయితే అలా జ్ఞానయోగంలో ఒక రూపం లేకుండా మనం ఆ స్థితికి వెళ్ళడం కొంచెం కష్టం. ఫోకస్ చేయడం, కాన్సంట్రేట్ చేయడం అని చెప్తున్నారు. కాబట్టి భక్తి యోగం ప్రత్యక్ష మార్గం సులభమైనది. మనకు సహజంగా మనకు చేతనైనది అని చెప్తున్నారు. మనం మరి అందరం కూడా బద్ధులమై ఉన్నాం కాబట్టి ఈ భౌతిక ప్రపంచానికి అసలు నేను దేహం కాదు అనేది సిద్ధాంతపూర్వకంగా అవగాహన చేసుకోవడం అనేది అసలు చాలా కష్టమైన విషయం. మనం ఈ దేహం కాదు ఆత్మ అనేది తెలిసినా కూడా మనకి ఆ భావాన్ని మనం ఎంతవరకు జీర్ణం చేసుకోగలుగుతున్నాం? నిత్య జీవితంలో చాలా కష్టం. ఆ ఫీలింగ్. పైకి ఆ మాట వింటున్నాం గానీ, నిజంగా మనం ఆ ఫీలింగ్‌తో ఉంటున్నామా? కాబట్టి భక్తి యోగంలో మరి భగవంతుడిని పూజించడం అనేది ఇంకా తేలికైన విషయం. ఈ రకంగా దేహభావన స్థిరమై ఉండటం, మనసులో కొంచెం ఉండటం వల్లే మనకిది విగ్రహాన్ని మనం పూజనీయంగా స్వీకరించగలుగుతాం. కాబట్టి ఆ విధంగా మనం అది అర్చనలో వినియోగిస్తాం అన్నమాట. కాబట్టి దేవదేవుడి రూపానికి మందిరంలో చేసే పూజా విగ్రహారాధన, దేవదేవుని రూపమునకు మందిరంలో చేయబడే పూజా విగ్రహారాధనం కాదు. అర్చనము సుగుణము మరియు నిర్గుణం అని 2 విధాలుగా ఉంటుందని వేదాల్లో చెప్తోందనమాట. వేదాలు మనకి నిదర్శనం చూపిస్తున్నాయి. ఈ పూజ అనేది ఊరికినే అంటే విగ్రహానికే కాదు, విగ్రహారాధనే కాదు, ఈ అర్చనలో 2 ఉన్నాయి. సగుణము ఉంది, నిర్గుణము ఉంది. అంటే రూపసహితంగాను, గుణసహితంగాను ఉంది, గుణరహితంగాను ఉంది అంటున్నారు. ఇక్కడ రూపం కాదు గుణం. గుణం అంటే 3 గుణాలతోనూ ఉంది, గుణరహితుడుగాను ఉన్నది అని మనకు వేదాల్లో నిదర్శనం కనిపిస్తోంది. భగవంతుడి రూపం భౌతిక గుణాలతో రూపొందింపబడి ఉండటం చేత మందిరంలో ఉన్న విగ్రహాలన్నీ కూడా సగుణాలంటాం. ఎందుకంటే భౌతిక రూపం అనేది ఉంది కాబట్టి. భగవంతుడి రూపం ఆ రకంగా భౌతికంగా రాయి, దారువు లేదా ఏదైనా చిత్రపటాలతో మనకి చూపిస్తున్నారు. ఈ గుళ్ళల్లో గానీ, ఆలయాల్లో గానీ ఏం చూస్తాము? విగ్రహం ఒక రాతితో గానీ, లేదా ఏదైనా మెటల్‌తో గానీ,
లేదంటే చిత్రపటాలతో గాని ఉంటున్నాయి. అలా ఆయన రూపాన్ని చూస్తున్నాం. కానీ అది నిజమైన భౌతికం కాదు. అదే భగవంతుడి యొక్క పూర్ణ స్వభావం అంటున్నారు. ఏదైనా అదొక్కటే కాదు, ఆయన యొక్క నిర్గుణ తత్వం కూడా ఉన్నది అని ఇక్కడ ఉదాహరణ ఏం చెప్తున్నారు అంటే, ఇప్పుడు మనం దారిలో ఎన్నో పోస్ట్ బాక్సులు చూస్తూ ఉంటాం వెళ్తుంటే. అయితే మన ఉత్తరాలు వాటిల్లో వేస్తే మరి వెళ్ళిపోతాయి. ఎక్కడికి వెళ్ళాలో గమ్యాన్ని చేరుకుంటాయి. కానీ ఏదైనా పాత పెట్టి గాని ఆహ్, హ్మ్, ఆహ్, ఏదైనా ఆహ్, ఇప్పుడు పోస్ట్ ఆఫీస్ వాళ్ళు ఇది పాత పెట్టి ఇది వాడొద్దు అని అలా కొన్నిటిని తీసివేసినప్పుడు అలాంటి పెట్టె మరి మన యొక్క పనిని దాంట్లో వేశామంటే వెళ్ళదు ఉత్తరం. ఏది అది ఎందుకంటే అది పాతదయిపోయింది. దాన్ని వాళ్ళు హ్మ్, తీసివేశారు కాబట్టి. అందుకని అలాగే అదే విధంగా మనం ఏది కరెక్ట్ అయిన పెట్టో చూసుకుని, ఏ కరెక్ట్ అయిన పెట్టెలో వేసినా అది చేరుతుంది. అంతేగాని వాళ్ళు తీసివేసిన పెట్టెల్లో వేస్తే మరి చేరదు. అదే విధంగా ఏం చెప్తున్నారంటే అర్చా విగ్రహాలని పిలువబడే ఈ శ్రీ విగ్రహాలు భగవంతుడి అధీకృతమైన ప్రాతినిధ్యాన్ని కలిగి ఉన్నాడు. ఆ విగ్రహాలన్నిట్లో గూడా భగవంతుడు ఉన్నారు. పోస్ట్ బాక్సులన్నీ గూడా ఎలా అయితే పోస్ట్ ఆఫీస్‌ని సూచిస్తున్నాయో, పోస్ట్ ఆఫీస్‌కి వెళ్లి ఉత్తరం ఇస్తే ఎంతో, ఈ పోస్ట్ బాక్స్‌లో ఉత్తరం వేసినా అంతే. కాబట్టి అలాగే ఈ భగవంతుడు అన్ని విగ్రహాలలో ఆయనున్నారు. ఈ విగ్రహాన్ని ఆరాధిస్తే భగవంతుడిని ఆరాధించినట్లే అని చెప్తున్నారు. అందుకే అర్చా విగ్రహం గూడా భగవంతుడి యొక్క అవతారము. మనం పూజించే ఆ విగ్రహం గూడా భగవద్ అవతారమే అని చెప్తూ దాని ద్వారా ఆయన మన సేవను స్వీకరిస్తారు. మన భక్తిని. కాబట్టి అది గూడా అవతారమే. భగవంతుడు మరి సర్వశక్తిమంతుడు, సర్వసమర్థుడు గాబట్టి ఈ భక్తిని ఆయన విగ్రహాల ద్వారా కూడా స్వీకరించగలడు. ఆయనకి తెలియంది లేదు. ఆయన లేని ప్రదేశం లేదు. సో, ఆ విగ్రహాల ద్వారా ఆయన మన యొక్క భక్తిని స్వీకరించగలడు. కాబట్టి బద్ధ జీవితంలో ఉన్న మనిషికి సౌకర్యాన్ని కలిగించే నిమిత్తమే ఈ విధంగా అర్చా విగ్రహ అవతారాల ద్వారా కూడా ఆయన సేవలను స్వీకరిస్తున్నారు. మరి మనం ఈ బద్ధ జీవితంలో ఉంటూ మరి మనకు మనలాంటి వాళ్ళకి సౌకర్యంగా మనం ఆరాధించే విగ్రహాలలో గూడా ఆయన ఉంటూ మనకి సౌకర్యాన్ని ఇస్తున్నారు అని చెప్తున్నారు. సో, పాయింట్ ఏమిటి అంటే అర్చా విగ్రహాలు గూడా భగవద్ అవతారమే. ఇంకా భగవంతుడు మరి శీఘ్రంగా, ప్రత్యక్షంగా ఆయన్ని చేరటంలో భక్తుడికి ఎలాంటి కష్టం లేదు. ఆధ్యాత్మిక అనుభవానికి మరి ఆ నిరాకార మార్గం సాధించామంటే అది కొంచెం కష్టతరం అవుతుంది. వాళ్ళు మరి భగవంతుడి యొక్క అవ్యక్త ప్రాతినిధ్యాన్ని ఉపనిషత్తులు, వేదాలు వీటి ద్వారా అర్థం చేసుకుని, ఆ భాషను నేర్చుకుని, మరి వాటిల్లో మనకి త్వరగా ఇండైరెక్ట్ మీనింగ్స్ అన్నిటిని అర్థం చేసుకుని, ఇవన్నీ చేసుకోవాల్సొస్తుంది. ఈ విధానాలన్నిటినీ వాళ్ళు అర్థం చేసుకుంటేనే మరి వాళ్ళకి ఇది సాధ్యపడుతుంది. కానీ సామాన్యులకు మరి ఇదంతా అంత సులభం కాదుగా. ఈ వేద పఠనం, అర్థం చేసుకోవడం, ఈ అంతర్గతంగా ఉన్న భావాలన్నీ తెలుసుకోవడం. కానీ భక్తి యోగంలో గనక మనం ఉన్నట్లయితే కేవలం మన గురువు యొక్క నిర్దేశాన్ని ఫాలో అవుతూ, భగవంతుడి విగ్రహాలకు నమస్కరిస్తూ, భగవంతుడి మహిమలను శ్రవణం చేస్తూ, భగవంతుడికి అర్పించబడిన ప్రసాదాన్ని స్వీకరిస్తూ, భగవంతుడిని సులభంగా ఈ రకంగా మనం అనుభూతి అంటే ఎక్స్‌పీరియన్స్ చేసుకోవచ్చు. ఏది ఒక గురువు గురువు ఆదేశాలను ఫాలో అవుతూ, ఆయన గురించి శ్రవణం చేస్తూ, ఆయన ప్రసాదాన్ని తీసుకుంటూ, ఆయన్ని అర్చిస్తూ ఈ రకంగా భగవద్ అనుభూతిని మనం పొందొచ్చు. అంటే ఆ ఫీలింగ్ కూడా ఎలా ఉండాలంటే ప్రత్యక్షంగా ఉండాలి. నేను భగవంతుడిని గురించి వినాలి. ఆయన స్వీకరించిన నైవేద్యం పెట్టి ఆయన స్వీకరించిన ఆహారాన్ని నేను ప్రసాదంగా తీసుకోవాలి అంటూ ఈ రకంగా భగవంతుడిని అనుభూతి చేసుకోవచ్చు. కాబట్టి ఆ బ్రహ్మతత్వం కంటే కూడా, ఆ కష్ట మార్గం కంటే కూడా ఇది సులభమైన మార్గము. ఇందులో ఏ కష్టం లేదు అని చెప్తున్నారు. ఇందులో భాగవతంలో గూడా దీనిని గురించి ఒక విషయం ఉన్నది. ఏమిటంటే భగవంతుడికే
చివరికి మనిషి శరణు పొందాలి అనుకున్నప్పుడు అలాంటి అంటే చివరికి కూడా ఇందులో మనకేం చెప్తారు? సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వపాపేభ్యో మోక్షయిష్యామి మా శుచః. 18th చాప్టర్లో చెప్తారు. 66 18.66 అన్ని ధర్మాలు పక్కన పెట్టి నన్ను శరణు వేడు చాలు, నిన్ను సమస్త పాపాల నుంచి నేను బయటకు పడేసి నీకు మోక్షాన్ని ఇస్తాను అని. కాబట్టి భాగవతంలో కూడా మరి అదే చెప్తారు. భాగవతం ఏం చెప్తుందంటే చివరికి మనిషి శరణ పొందవలసింది అంత్యంలో భగవంతుడికే. కాబట్టి ఆ శరణాగత భావమే భక్తి. భక్తి భక్తి అంటున్నాం, ఏమిటా భక్తి అంటే శరణాగతి. అంటే శరణాగతి అంటే ఏమిటి? సమస్తాన్ని భగవంతుడికి అర్పించడం అంటే అర్థం ఏమిటి? ఏ పని చేసినా భగవంతుడికి అర్పించి చెయ్యి అంటే అర్పించినప్పుడు అది మనది అనుకోకూడదు. దాని నుంచి ఏదొచ్చినా ఎవరికైనా ఏదైనా గిఫ్ట్ ఇచ్చామంటే ఇచ్చిన తర్వాత అది నాదే, వాళ్ళు నేను ఇచ్చిన చీరే కట్టుకున్నారు అన్నామంటే అది కరెక్ట్ కాదు, అది తప్పు. ఇచ్చిన తర్వాత అది వాళ్ళ వస్తువు, వాళ్ళు ఏదైనా చేసుకోవచ్చు. అలా లేదు అంటే నేను ఇచ్చాను, వాళ్ళు మళ్ళీ ఇంకెవరికో ఇచ్చేశారు, నేను ఇచ్చిన చీరను నా చీరను అనుకుంటం కూడా తప్పే. ఎందుకంటే ఇచ్చిన తర్వాత వాళ్ళది కాబట్టి వాళ్ళు ఉంచుకుంటారో ఇచ్చుకుంటారో వాళ్ళ ఇష్టం. అందుకని అదే భావన. అర్పణ అంటే ఇచ్చిన తర్వాత అది వాళ్ళది. సో భగవంతుడికి సమర్పించాము అంటే ఆ తర్వాత దాని నుంచి ఏదొచ్చినా అది మనదనుకోకుండా భగవంతుడిచ్చిన ప్రసాదంగా స్వీకరించడం. అది లాభమైన నష్టమైన. ప్రసాదం అంటే ఎలా ఉన్నా తీసుకోవాలని మన పెద్దవాళ్ళు చెప్తూ ఉంటారు. ఇది నాకు ఇష్టం లేదు అంటాం ఏదైనా ఇచ్చినప్పుడు, ఇది ప్రసాదం అలా అనకూడదు, తీసుకో అంటే తీసుకుంటాం. సో ప్రసాదం అనేది ఇష్టం ఉన్నా లేకపోయినా మనం అది ప్రసాదాన్ని భక్తితో స్వీకరించాలి. కాబట్టి ఆ మెంటాలిటీ డెవలప్ చేసుకోగలం. ఏది చేసినా ఇది భగవదర్పితం కాబట్టి దీని నుంచి ఏదొచ్చినా మనం ఒకే భావంతో భక్తి భావంతో ఉండగలగటం. సో అక్కడ కర్మయోగంలో సమత్వంతో ప్రతిఫలం మీద ఆసక్తి లేకుండా ఉంటూ ఆ స్టేజ్కి రాగలుగుతున్నాము. ఇక్కడ భక్తి భావంతో మనం ఏదొచ్చినా ఇది భగవత్ ప్రసాదం, ఆయనకు సమర్పించాను, ఇది ఆయన నాకు ఇచ్చింది ఇది అనే భావంతో సమత్వంతో ఉండగలగటం, భక్తితో ఉండగలగటం. నిశ్చల భక్తి ఎటువంటి పరిస్థితుల్లో అయినా అది ఆ శరణాగత భావమే భక్తి. ఇంకా బ్రహ్మం అంటే బ్రహ్మం కానిదేమిటో తెలుసుకోవాలని ఆ విధంగానే జీవితాంతం గడిపివేసి ఫలితం ఏమిటి అంటే క్లేశకరం కాగలదు. మరి ఈ బ్రహ్మతత్వాన్ని తెలుసుకోవడానికి ఎంతో టైం పట్టొచ్చు, జీవితాలే పట్టొచ్చు. కానీ ఈ భక్తి భావాన్ని పెంచుకోవడం ఇంకా దానికన్నా సులభం. కాబట్టి అంతిమ ఫలితం అనిశ్చితమై ఉంది కాబట్టి ఈ క్లేశకర ఆత్మ అనుభవ మార్గాన్ని మనం తీసుకోవడం కంటే భక్తి మార్గం బెటరు అని అంటున్నారు. కాబట్టి మనం ఈ నిత్య జీవుడు సంపూర్ణ తత్వంతో లీనమవ్వాలి అనుకున్నప్పుడు తన సహజతత్వపు నిత్య జ్ఞాన విషయాల అనుభవాలను పొందగలడు. సహజతత్వం ఏమిటి? ఆత్మతత్వం ఏమిటది? సచ్చిత్ ఆనంద తత్వం, అనిత్యతత్వం. సత్ అంటే నిత్యము, మార్పు లేనిది, ఎల్లప్పుడూ ఉండేది, మార్పు లేకుండా ఉండేది. అలాంటి నిత్యతత్వంని, ఆ జ్ఞానాన్ని, ఆ విషయాన్ని తెలుసుకోవడమే మరి చిత్ అవేర్నెస్ అంటే తెలుసుకోవడం. ఈ సత్ అనే విషయాన్ని అర్థం చేసుకోవడమే చిత్ అవేర్నెస్. ఆ రెండు వచ్చినప్పుడు, ఆ జ్ఞానం వచ్చినప్పుడు ఆనందం లభిస్తుంది. సో జ్ఞానం అంటే ఆ ఆత్మ యొక్క తత్వం తెలుసుకోవడం. తెలుసుకోవడం అంటే అనుభవపూర్వకంగా మనం ఆ తత్వాన్ని ఎక్స్పీరియన్స్ చేయటం. భగవంతుడి యొక్క ఆ ప్రేమతత్వం అంటే అరాగద్వేషాలకు అతీతమైన తత్వం, నిర్గుణ తత్వం, గుణాలకు అతీతంగా ఉన్న తత్వం. అంటే ఏదైనా ఒకటే అనే తత్వం. అది ఎప్పుడు ఎలా ఈజీగా అలవర్చుకోవచ్చు అంటే భక్తితో. ఏదొచ్చినా ఇది భగవత్ ప్రసాదమే అనే మెంటాలిటీతో మనం రియాక్ట్ అవ్వకుండా, సుఖం వచ్చినప్పుడు పొంగిపోకుండా, దుఃఖం వచ్చినప్పుడు కృంగిపోకుండా, ఏదైనా భగవత్ ప్రసాదం అనేటటువంటి సమత్వాన్ని భక్తిభావంతో, శరణాగత భావంతో డెవలప్ చేసుకున్నప్పుడు ఇక మనకు ఆ స్థితి రాగలుగుతుంది. ఆత్మతత్వంలో ఉన్నటువంటి ఆ నిశ్చల స్థితి. కాబట్టి ఈ ఆనందతత్వం అలాంటి నిత్య జ్ఞాన విషయాల అనుభవంలోనే మనం ఈ ఈ ఆత్మతత్వం తెలుసుకున్నప్పుడు అనుభవాన్ని పొందొచ్చు.
అప్పుడు కానీ ఆనందతత్వం అనుభవంలోకి రాదు. సచ్చిత్తానందంలో ఉన్న ఆ దివ్యానందం. ఈ జ్ఞానయోగ విధంలో నిష్ణాతులైన ఆధ్యాత్మికవాదులు ఎవరైనా భక్తుడి కరుణతో భక్తి యోగానికి కూడా వాళ్ళు రాగలరు. అలాంటి సమయంలో వాళ్ళు బహుకాల నిరాకారాభ్యాసం క్లేశకారకం కాగలదు. అంటే అతడు తత్వాన్ని వదిలిపెట్టలేడనమాట. ఎంతో కాలం ఆ బ్రహ్మతత్వం నిరాకార తత్వంలో ఉన్నాడు కదా, ఒక్కసారి వదలడం అంత కష్టంగా ఈజీ కాదు. కాబట్టి సాధనా కాలంలో అనుభవ కాలంలో బద్ధజీవుడు అవ్యక్తంతోనే అలాగే ఉంటాడు, ఆ కష్టమైన మార్గంలోనే. వాస్తవానికి మరి అందరూ కూడా మనందరం ఒక రకంగా స్వతంత్రులమే, పాక్షికంగా, అంటే పార్ట్లీ ఇండిపెండెంట్. ఈ అవ్యక్తానుభవం ఎందుకు పార్ట్లీ? మనం ఏ ఏ ఆలోచనల్లో వెళ్ళాలి, ఏ మార్గంలో వెళ్ళాలి అన్నది ఆ విషయంలో మనకు స్వాతంత్రం ఇచ్చారు భగవంతుడు. ఆయన మనందరికీ మనస్సును బుద్ధిని ఇచ్చి, ఈ మనస్సును బుద్ధిని ఇచ్చాను, మీరది సరి అయిన మార్గంలో పెట్టుకుంటారో మరి వక్ర మార్గంలో పెట్టుకుంటారో ఆ విషయాన్ని మనకే వదిలేశారు. ఆ విషయంలో మనకి పాక్షిక స్వాతంత్ర్యం అంటే అది. ఈ ఈ అవ్యక్తానుభవం అవ్యక్తానుభవం తన ఆనందమయ తత్వానికి సంపూర్ణంగా వ్యతిరేకమైందని అతడు తెలుసుకోవాలి. అంటే నిరాకార తత్వం అంత ఈజీ కాదు, భక్తి మార్గం బెటరు అనేది ఈ మనసుతో విచక్షణతో అర్థం చేసుకోవాలి అని చెప్తున్నారు. కాబట్టి ఇంద్రియాలను కంట్రోల్ చేసుకుని ఆ అవ్యక్త అచింత్య తత్వంపై ధ్యానాన్ని సాగిస్తూ ఈ విధానం కూడా భగవంతుని చేరుస్తుంది. కాకపోతే ఏమిటంటే ఇది చాలా కష్టంతో కూడుకున్నటువంటి విషయం అని భగవంతుడు కూడా అన్నారు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే. ఎవరైతే సర్వకర్మలు కూడా నాకు అర్పించి మై సన్యస్య మత్పరః అంటే అందరూ మై సన్యస్య అంటే నాకు అర్పించి, మత్పర నా మీద ఆసక్తితో నాకు అర్పించి, అనన్యేనైవ యోగేన అనన్య మార్గంలో, వేరే మార్గంలో అన్య మార్గంలో వెళ్లకుండా ఇదే మార్గంలో ఈ యోగంలో ఉంటూ మాం ధ్యాయంత. ఈ యోగం అంటే ఇక్కడ ఈ భక్తిభావంతో ఇలా ఎప్పుడూ కంటిన్యూ అవుతూ మాం ధ్యాయంత ఉపాసతే, నన్ను ధ్యానిస్తూ ఉపాసన చేసేవాళ్ళు, ఆరాధించేవాళ్ళు, తేషాం వారు అహం నాకు సముద్ధర్త, వారిని నేను సముద్ధర్త ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసార సాగర. ఇలాంటి వాళ్ళను ఇక్కడ మోక్షం ఎలా వస్తుంది అనేది 12వ అధ్యాయంలో ఇక్కడ చెప్తున్నారనమాట. ఎవరైతే అన్ని కర్మలు నాకు సమర్పించి నా మీద ప్రేమతో ఇలా ఇదే మార్గంలో ఉంటూ వేరే మార్గంలోకి వెళ్లకుండా నన్ను ఈ రకంగా ధ్యానించి ఆరాధించే వాళ్లను నేను మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను. భవామి అంటే అవుతారు వాళ్ళు. నచిరాత్ అంటే చిరాత్ త్వరలోనే. పార్థ అర్జున మయ్యావేశిత నాయందు స్థిరమైన మనసు గలవారికి త్వరలోనే వాళ్ళు మరి శీఘ్రమే ఈ జనన మరణ చక్రం నుంచి వాళ్ళను విడుదల చేస్తాను. కాబట్టి పార్థ సర్వకర్మలను నాకు అర్పించి అన్య చింతన లేకుండా, వేరే ఆలోచన లేకుండా ఇదే మార్గంలో ఉంటూ నా భక్తితో వాళ్ళు మనస్సును నా మీదే లగ్నం చేసి నన్ను ధ్యానించే నా భక్తుడికి నేను వాళ్ళని శీఘ్రమే ఈ జనన మరణ చక్రం నుంచి, మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను. దానిని ఇక్కడ ఎలా చూపిస్తున్నారు అంటే మరి మనకి గజేంద్ర మోక్షంలో గజేంద్రుని రక్షించిన ఉదంతం చూపిస్తున్నారు. అలాగే భవసాగరం నుంచి 2 చేతులు ఎత్తి భగవంతుణ్ణి శరణు వేడితే ఆ భవసాగరం నుంచి బయటపడతామని కూడా మనం కొన్ని చిత్రాలు చూస్తాం. సో అది ఇక్కడ మనం ఈ 5th, 6th శ్లోకాస్లో చూసిన విషయం అన్నమాట.
సో ఈ క్లాస్ని మరి ఇక్కడితో స్టాప్ చేద్దాము. మళ్ళీ 6th 7th చూసాము. రేపు 8th నుంచి మళ్ళీ కంటిన్యూ చేద్దాం. హరే కృష్ణ. అందరికీ ధన్యవాదాలు. మాతాజీ అటెండెన్స్ లింక్ పోస్ట్ చేయాలి. కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.